내게 태어났을 때부터 계목으로 찍어줘 탑줄이 잘리는 순간을 놓치지마 쉽다고 말하면 그건 거짓말이지 어쩐 만큼 서로를 더 알게 되지 옆에 있을 때는 내가 태어났을 때부터 캠코더로 찍어줘 탑줄이 잘리는 순간을 놓치지마 쿨어주고 쉽다고 말하면 그건 거짓말이지 다툼만큼 서로를 더 알게 됐지 옆에 있을 때는 속 모르지 아 가사가 끝! 너무 사랑해요 감사합니다! 생각이 안나네요 너한테 사랑한다 너무 사랑해